วัวเป็นควาย สวัสดีเด้อพี่น้อง สิพาพี่พาน้องมาเบิ่งบรรยากาศตลาดนัดวัวบ้านเลื่อม อำเภอบ้านผือ จังหวัดอุดรธานี เช้าๆ แบบนี้คึกคักคือหยังเด้อพี่น้อง ร่วมทำบุญร่วมเป็นเจ้าภาพนะครับ มาทำตลาดนัด อันนี้แม่นของเจ้าบ่เนี่ย จ้า แม่นจ้า มาพร้อมในการนะครับ มีแต่ตัวงามๆ เนาะ มันแม่ตัวนี้แม่กับแม่นบ่ แม่ลูกนั่น 25 จ้า นั่น 25,000 นั่น นะครับ ใหญ่มัน 12,500 ไปจ้ะ ตัวนี้แม่นบ่ค่ะ จ้า แม่น ลูกมันอยู่ข้างมันน่ะ ใส่เมาน่ะ อันนี้แม่นบ่ ขายสะดวกสะดวกนะครับ ค้าขายได้กำไรงามๆ นะครับ อันนี้แม่นเด้อ แม่ลูกตัวนี้ คู่นี้เด้อจ้ะ คู่นี้เด้อ เป็นเจ้าภาพนะครับ ทอดกฐินนะครับ ครับ สำหรับช่วงเช้านะครับ ที่บ้านน้ำไม่ได้นะครับ มาหลังมาก่อนนะครับ สอบถามราคานะครับ อันนี้ก็แม่นของเจ้าเนาะ แม่นบ่ นะครับ สอบถามราคา อันนั้นตัวน้อยนี่เท่าใดเนาะนี่เนาะ 6,500 จ้ะ 6,500 เด้อจ้ะ อาจจะเย็นนะครับ ช่วงเช้ามาลอง เป็นแม่ อายุจักเดือนแล้วเนาะนี่เนาะ มาส่งอันเสียง ท่านใดที่ถามหาเนื้อสวยๆ งามๆ งัวน้อยสองตัวนี้ เจ้าของเพิ่นฮ้องไว้ 6,500 เด้อพี่น้อง งาม เอามาหลายอยู่เนาะมื้อนี้เนาะ จ้า แม่นเบิดพุ่นครับ แม่นเบิดเด้อจ้ะ เก่าอยู่จ้ะแม่น งาม งัวน้อยนี่แหละ อันนี้ตัวนี้ตัวใดเนี่ย ปล่อยเท่าใดเนี่ย 6,500 จ้ะ อ่ะ 6,500 ตัวน้อยๆ แบบนี้ 6,500 เด้อค่ะ มีจักตัวเนาะ มีอยู่สี่ตัวเนาะ ตัวน้อยแม่นบ่ จ้า นี่แม่ นี่ นี่ นี่พวกไอ้นี่เสิร์ฟน้ำมูนี่ล่ะ อย่าผูกมันยาว เออ อย่าผูกมันสั้นเลย เปลี่ยนจอมเปลี่ยนจอมนะลูกๆ แล้วมาอยู่นำเพิ่นนะบัดนี้นะ คุณนะเจ๊ พอบ่มีเงินเลี้ยงอีหลาแล้ว ว่างั้นไปซื้อขนมซื้อกินไป เอารักไหมมาให้แล้ว สมหน้าสมตานางเอกข่อยได้ งามคักเนาะ โอ้ ตัวเมียครับ ตัวเมียมันบ่ เออ จักเดือนแล้วนี่ 2-3 เดือนนี่นะครับ สองสามเดือนนี่ ประมาณนี้ครับ เอาไปเอามายักษ์ เป็นงัวลายตัวนี้นะพี่น้อง อันนี้แม่นของเจ้าบ่เนี่ย ตัวนี้ เพิ่นบ่ คือลาย คือหัวนมเนาะ ตัวนี้เนาะ แม่นของเจ้าบ่นี่ค่ะ บ่ ของเสื้อดำ เสื้อดำบ่ เบิ่งไก่ด้วยราคาสิตก ขอให้แม่เร็วๆ บ่ยังไก่ที่นี่ มาหาซื้อมันบ่ค่ะ แม่นครับ ของเจ้ามาจักโตแล้วนี่เนาะ นี่มีสามตัว มีสามโตแม่นบ่ อันปล่อยโตเท่าใดแล้วนี่เนาะ เปิดไปตัวละ 6,200 ตัวนี้ 5,500 ตัวนี้ 5,500 เด้อค่ะ ตัวนี้ 5,500 ได้จัก ตัวจ้า 5,500 5,500 ได้จักเดือนแล้ว ต่อได้อยู่เด้ อย่าหยอก มักหยอก มันมักหยอกเนาะ แล้วตัวนี้เด้ ตัวนี้ตัวละ 6,200 ตัวนี้ละ 6,200 นะคะ อันจักเดือนแล้วนี่ ตัวนี้ประมาณ 4 เดือน 4 เดือน แต่ว่าตัวนี้จักเดือนหึ ตัวนี้กว่า ตัวนี้ก็สิหลุดกันลงมา ตัวนี้ก็สิประมาณ 3 เดือน 3 เดือน จ้า แม่น อันนี้ 4 เดือนเนาะ จ้า งัวน้อยมีแต่ตัวงามๆ เลยพี่น้อง ล่ามได้แล้ว ล่ามได้แล้ว เสียก สีไหม สีงามคัก แม่นค่ะ สีแดง สีแดง เต็มเลย